หลวงพ่อประเสริฐเจริญพรอวยชัย ให้ท่านสุขใจทั่วกัน มาไหว้พระทำบุญสุนทาน สืบสานตำนานโบราณกาลนานมี วัดวังสิงห์คำ อำเภอเมืองเชียงใหม่แห่งนี้ ล้านนาญาติโยมน้องพี่ สามัคคี ร่วมทานร่วมทุน วัดวังสิงห์คำรู้กันทั่วคอน พระครูวิสิทธิ์ศิลาภรณ์ เทศน์สอนให้พรเกื้อกูล เจ้าคณะตำบลป่าแดดหน่อเนื้อนาบุญ เจริญพรญาติโยมคุณคุณ ร่วมบุญร่วมแรงศรัทธา พระเจ้าทันใจ คู่วัดวังสิงห์คำ ขอยกมือ 10 นิ้ว กราบนบนอบน้อมยังพระติรัตนแก้วเจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม และพระสงฆ์ อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต กราบคารวะแตบไต้ไหว้สาปุญญาปารมีธรรม พระมหาเถรานุเถระ ครูบาสังฆเถระเจ้า ภิกขุสงฆ์สามเณรจุ๊ต๋นจุ๊องค์ด้วยความเคารพ เจริญสุขเจริญปอน ป้อออกแม่ออกศรัทธานาบุญพุทธศาสนิกชนทุกท่าน ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋านมรดกธรรมกำเมือง ตางสถานีวิทยุพระพุทธศาสนาวัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ สถานีวิทยุพระพุทธศาสนาวัดหนองก๋าย ตำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ สถานีวิทยุพระพุทธศาสนาวัดป่าแดงมหาวิหาร ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ และสถานีวิทยุพระพุทธศาสนาจังหวัดเจียงฮาย ตลอดจ๋นวิทยุชุมชนเสียงต๋ามสาย หอกระจายข่าว ต๋ามวัดต๋ามวา ต๋ามหมู่บ้านต่างๆ และเจริญปอนญาติโยมตี้ติดต๋ามฮับฟัง ตางเฟซไลฟ์ เฟซบุ๊ก ตางอินเทอร์เน็ต เว็บไซต์ต่างๆ อยู่ในเวลานี้ รายก๋านนี้ดำเนินโดยอาตมาภาพพระครูวิสิทธิ์ศิลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมืองเจียงใหม่ จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายก๋าน นำรายก๋านธรรมะปื๊นเมืองมาปบมาปะ กับบรรดาป้อออกแม่ออกศรัทธานาบุญเป๋นประจ๋ำตึงวันตึงวัน ตั้งแต่เวลา 6 โมงป๋ายเถิง 7 โมง ยกเว้นปี้น้องตางเจียงฮาย ตี้ฟังสัญญาณจากวัดพระแก้วนั้น ก็ฟังกั๋นเมื่อค่ำเมื่อคืน กราบขอบพระคุณในเมตตาบารมีของต้านผู้อำนวยก๋าน เจ้าหน้าตี้ช่างเทคนิคของทุกสถานี และปี้น้อง ตลอดจ๋นครูบาอาจ๋ารย์ ภิกขุสงฆ์สามเณร ญาติธรรมญาติโยมตี้ฟังรายก๋าน ดูรายก๋านแล้ว ตี้ได้จ้วยกั๋นลิงก์สัญญาณผ่านโทรศัพท์มือถือ หื้อกับญาติธรรมเปื้อนฝูง ได้ฮับฟังธรรมกั๋นอย่างทั่วเถิง ขออนุโมทนา กราบขอบพระคุณและขอบคุณทุกท่านมา ณ โอกาสนี้ตวย ปะกั๋นวันนี้ สภาพอากาศยามเจ๊าก็จะฮ้อนอบอ้าวหน้อย หลังจากตี้ 4-5 วันก่อน วันวิสาขะฝนตก หลังจากวิสาขะผ่านมาก็หาย ก็แหมสัก 2-3 วันก็คงจะตกมาแหม อากาศยามฮ้อนก็ฮ้อนแต๊เนอ ยามเป๋นลมก็ลมใหญ่แต๊เนอ ช่วงนี้ก็ฮู้สึกว่า ธรรมชาติมันจะแปรปรวนเนอะ แล้วก็ต๋ามตี้เปิ้นพยากรณ์อากาศก็จะเข้าสู่ช่วงฤดูฝนแบบเต๋มตั๋ว แล้วก็หื้อระมัดระวังเกี่ยวกับภัยธรรมชาติ พายุอะหยังต่างๆ เหล่านี้ ตางกรมอุตุเปิ้นก็ประกาศเตือนเฮามาตลอด ก็หื้อระมัดระวังกั๋น และตี้สำคัญนั้นก็คือสุขภาพเนอะ ออกบ้านออกจอง ก็เตรียมหมวก เตรียมอุปกรณ์ เตรียมจ้อง เตรียมหยังตวยพ่อง เพราะว่าฮ้อน บ่าเดี่ยวนี้มันฮ้อนแสบ ฮ้อนไหม้ บ่ได้ฮ้อนเหมือนแต่ก่อน แต่ก่อนนี่ฮ้อนก็ยังมีลมโชยเย็นอยู่ แต่บ่าเดี่ยวนี้ฮ้อน แม้แต่เตียวไปสัก 20 เมตรนี่ปะโต้ เหื่อปังละ ก็ ภาวะเช่นนี้ อย่างตี้เปิ้นเตือนไว้ ระวังลมแดดก้าหยังก้านี่เนอะ ด้วยความเป๋นห่วง ก็ฝากไว้กับญาติโยมศรัทธานาบุญเฮาตวย วันนี้ก็มาฟังกั๋นต่อในเรื่องของจุมป่าสี่ต้น ผ่านไปละ 17-18 ต๋อนแล้วเนอะ เข้มข้นม่วนงันสั่นเล้าขึ้นติ๊กๆ ซึ่งในต๋อนตี้แล้วก็มาเถิงต๋อนตี้โพธิสัตว์เจ้าตึงสี่ ตี้องค์อมรินทร์พระอินทร์เจ้าฟ้าจะได้นำปาเดินต้าเดินตางไปสู่ยังเมืองปัญจนคร อันเป๋นเมืองป้อแม่ เปื้อตี้จะไปหาป้อหาแม่ และในระหว่างตางก็ต้องผ่านด่านหลายๆ อย่าง บ่ว่าจะเป๋นเมืองยักษ์กา ผ่านป่าเขาลำเนาไพรกา เพราะว่าในสมัยนั้นมันบ่ใจ้มีเครื่องบิน มันบ่ใจ้มีเครื่องอำนวยความสะดวกเหมือนบ่าเดี่ยว ก็จะต้องอาศัยก๋านดำน้ำ หรือก๋านเตียวตางผ่านป่าเขาลำเนาไพรไป ในต๋อนตี้แล้วก็ได้ผ่านเมืองยักษ์ ผ่านเมืองยักษ์ ซึ่งมีพญาเจ้าเมืองปกครอง จื้อว่าพญาสีหราช แล้วก็ตี้เมืองนี้ลูกสาวมีอยู่ตั๋วนึ่งก็คือคันธมาลา อันเป๋นลูกสาวของสีหราช เมื่อเฮือผ่านมาเถิงยังด่านเมือง ในตี้เมืองแล้วก็จอดเทียบดู อันต๋อนมานั้นใผบ่หัน แต่เขาแจ้งมาเปิ้นจะฮู้จะหันว่าเฮือของจุมป่าสี่ต้นมาจอดเทียบ พญายักษ์ก็สั่งหื้อเสนายักษ์ตังหลายไปตรวจสอบผ่อจ๋นฮู้เรื่องราวต่างๆ อันนี้ผ่านมาหลายละ อธิบายหื้อคร่าวๆ เปื้อหื้อจะได้ปะติดปะต่อกั๋น จ๋น ณ บัดนี้ก็มีเกิดก๋านรบรากั๋นหน้อย กระทบกระทั่งกั๋นหน้อย สุดท้ายยักษ์ตังหลายก็ป้ายก๊าน หื้อกับคณะของจุมป่าสี่ต้น คณะของโพธิสัตว์เจ้าตึงสี่ จากนั้นป้อพญายักษ์สีหราชก็ยกลูกสาวคือคันธมาลาหื้อ แล้วก็ทูลเจิญหื้อได้ปกครองบ้านปกครองเมือง องค์อมรินทร์พระอินทร์เจ้าฟ้าก็มาแบ่งสรรปันส่วนว่า เออ เมืองแรก ด่านแรกก็หื้อปี้คนเก๊าคือเสตกุมาร ได้เป๋นเจ้าบ้านเจ้าเมืองแตนไป พอได้ปกครองบ้านปกครองเมืองแล้ว อยู่มาบ่เมินบ่นานก็ เออ วัตถุประสงค์หลักของเฮาคือจะไปเยี่ยมไปเยือนป้อแม่ตี้เมืองปัญจนคร ก็เลยทูลลาหรือว่ากราบลาพญาสีหราช แล้วก็บอกคันธมาลามเหสี หื้อได้ฮู้วัตถุประสงค์ จากนั้นก็ร่ำลากั๋นไป ไปบ่เมินเนาะ ถ้าปิ๊ก ถ้าเสร็จกิจเสร็จก๋านแล้วก็จะปิ๊กมาละ ก็ได้ร่ำได้ลากั๋นไป เปื้อตี้จะเดินต้าเดินตางต่อไปจ๋นเถิงเมืองปัญจละ ซึ่งในต๋อนนี้ก็ผ่านด่านแรกไป ก็มาเจอ หรือว่าจะมาปบมาปะกับด่านตี้สองแหม ในต๋อนตี้แล้วได้เตสน์เตสนามาหื้อญาติโยมศรัทธาได้ฮับฟังกั๋น ผ่านไป 18 ต๋อน ต๋อนนี้เฮือของโพธิสัตว์เจ้าตังสี่ได้เข้ามาเถิงยังเมืองยักษ์ จื้อว่าต๊าวโกติยราชยักษ์ ได้ปกครองอยู่ เรื่องราวจะเป๋นจาใด ก็เจียเจิญเจริญปอน ป้อออกแม่ออกศรัทธาติดต๋ามฮับฟัง พระธรรมเตสนาปื๊นเมืองเหนือ เรื่องจ๋ำปาสี่ต้นในต๋อนต่อไป ณ โอกาสบัดนี้ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธะโว ฟังลา โสตุจะนะ สัปปุริสะตังหลาย ตังญิงจายมวลหมู่ตี้ปากั๋นทาอยู่ฟังธรรม จุ่งจักจ๋ำฟังยังจ๋ำปาสี่ต้นในต๋อนต่อไปนั้นแลนา ก๋านกาละควรมาฮอด ต๊าวต๋นยอดเสตกุมาร ก็นำโยธาหารมวลหมู่รีบลงสู่นาวา ฝ่ายไปหาเฮือใหญ่แห่งเตปะไท้ขุนสวรรค์ แล้วไขปันบอกกล่าวหื้อฮู้ข่าวขีญา ขุนอินตาบุญใหญ่ฮู้แจ้งไขว่สัพพะก๋าน ก็นำเอาสี่กุมารปี้น้องออกลอยล่องหวังใส ลอยล่องไปจะใจ๋ ส่วนเฮือใหญ่นาวาแห่งยักขาอาจกล้า ก็ล่องกว่าจอมกั๋น ได้ 3 วันบ่ขาด จึงไปรอดเขตเวียงใจ๋แห่งยักษ์ต๋าใสหาดฮาว จื้อว่าต๊าวโกติยราชยักขา ขุนอินตาเตปะไท้ก็หื้อเฮือใหญ่เจียงคาน ตังเฮือยักษ์หาญมวลหมู่ ยั้งจอดอยู่ก๋างฟองก็มีหั้นแลนา โกติยะปะนะยักขราชา อันว่าพญายักษ์โกติยราช ฤทธิอาจแสงสา มีเตจาหาดฮาว นั่งแต้นเต๊าเสวยเมือง โยธาเรื่องหลายแหล่นับบ่แป๊ สังขยาย่อมปลาจุผู้ อาจผาบสู้ผจญ ฮู้เวทมนต์ศักดิ์สวาท จบฉลาดสิบประกูล ย่อมมาหนุนอยู่เฝ้ายังเต๊าเจ้าหอจันทร์ เป๋นนิรันดร์จะใจ๋ บ่เว้นไว้วันใด เจ้าหอใจ๋โกติยราช อยู่ผาสาทเจียงคานมาเมินนานแต๊ใส นับอันได้หลายปี๋ บ่ห่อนมีหน่อเนื้อจักสืบเจื้อแตนต๋น ยินกังวลข้ามเจ้า อกไม่เอาเป๋นควัน ยังมีวันนึ่งใส เต๊ายศใหญ่โกติยราชา ปาเสนามวลหมู่ออกไปสู่อุทยาน เปื้อสำราญจมดอก พงกลีออกบานงาม มีหลายหลามจุสิ่ง คันธะยิ่งเอาใจ๋ เต๊าเตียวไปจะใจ๋ ก็หันใส่นารี ลักษณะดีบ่ผ่อน งามจะจรนางเดียว ชมจะเหลว ว่าว่องวรรณะส่องโสภา เป๋นโอปปาติกา ก๋ำเนิดคือว่าเกิดผุดมาจากบุปผาดอกไม้ แล้วขึ้นใหญ่สัพพัญเจ้าหอจันทร์โกติยราช หันนางนาฏกัญญา ยินขุนนาคะค้อยดั่งลูกน้อย สายใจ๋จิ่งเร็วไวบ่จ๊า อุ้มนางหน่อลานงคราญ จากอุยยานส่วนดอก รีบปิ๊กปอกห่อใจ๋ เต้าก็มีใจ๋ฮักขอดยังนางยอดนำนา จิ่งใส่นำมาจื้อสอยว่านางหน่อน้อยปุษมาลี อาชญามีแต่งไว้หื้อนางก่อมใจ๋กัญญา กานะนาหนุ่มเฒ่าวังเวท เป๋นเฝ้าเป๋นปริวาร บ่ปอดนานแต๊ใส่ 15 ปี๋ ไขว้เติงตันเจ้าหอจันทร์ ผู้ป้อฮักลูกน้อยหน่อนำนา บ่หื้อกล้าลาพรากออกไปจากหอใจ๋ บ่หื้อใผได้ใก้เต้า เว้นไว้แต่นางสนมตังแม่นมหนุ่มเฒ่า อันเกยอยู่เฝ้าเดิมมาก็มีหั้นแลนา ตะตะ ในกาละนั้นไส้ เต้ายศใหญ่โกติยราชา หันนาวาต่างนามาจอดต้าเวียงใจ๋ จุมคนในอำมาตย์ประชาราษฎร์โยธา หันกับต๋าจุผู้ต่างกล่าวอู้ถามกั๋น เสียงเนืองนันสะเซ้า ว่าเป๋นเฮือเต้าเมืองใด เขารีบไปน้อมไหว้ ซึ่งเต้าไท้ผู้บาน ไขอาก๋านบอกเล่าแก่เต้าเจ้าต๋ามมี เจ้าปุรียศยาวฟังกำกล่าวจา ไขรีบลุกไปเล็งส่อง ตัดหน้าป่องเบ็งจร ผ่อสากรซื่อหน้าแห่งห่างจากต้าดอนทราย หันเฮือใหญ่เล่มใหญ่ เต้ากึ๊ดไขว้ในใจ๋ ว่าเป๋นเฮือใผต่างดาว มาจากดาวใดจา สังพดมายังจอดตัดหน้ายอดหอใจ๋ เป๋นสันใดบ่ญาณกู ตั้งด่านจดเจือ ตั้งหนเหนือหนใต้ มันมารอดได้สันใด แม่นมาไก๋ต่างเตศ ล่วงเข้าเขตแดนกู ควรมาจู่น้อมบาทอภิวาทวันตา ต๋ามธรรมดาแบบเบา ฮอยฮีตเก่าโบราณ มันอาจหาญกล้าหยาบ เตี้ยงมาผาบเวียงใจ๋ ควรเร็วไวรีบห่าวฮ้อง เอิ้นเป่าโยธา อันปาลาหยาบจ๊าไปผาบฆ่าแต่งฟัน หื้อจอมมันจุผู้ได้มูบมูวำวาย หื้อมันต๋ายเสี้ยงไขว้ เอามาเลี้ยงไส้สุมกั๋น เจ้าหอจันทร์โกติยราช โขดขนาดเหลือแฮง สองต๋าแดงมะมาบ มือถือดาบคมใส รีบเร็วไวบ่จ๊า เรียกพวกกล้าโยธา หื้อรีบมาบอดน้อย นับอ่านร้อยหลายปาน แล้วปากั๋นลาพรากออกไปจากเวียงใจ๋ รีบเร็วไวมวลหมู่ เต้นลงสู่ดอนทราย ก็มีหั้นแลนา เมื่อนั้นพญาโกติยราชจึงหื้ออำมาตย์ต่างต๋าไปเจียรจาถามข่าวว่ามาจากดาวแดนใด จักไปไหนเตียวสอด พดมาฮอดเมืองเฮา จอดสะเปาใหญ่กว้างก๋างต้าตั้งกงกา หรือจักมารบผาบเก๋ณฑ์ขนาบราวี กั๋นฮู้ดีแจ้งถี่ต๋ามเขาจี้ไขปัน จุ่งเร็วปันอย่าจารีบปอกว่าคืนมา อำมาตย์ต่างต๋าหาดฮาวรีบฟั่งฟ้าวเร็วไว กั๋นว่าไปรอดแล้วคืนเฮือนแก้วนาวา จึงใค่จะถามข่าวดังต้านเต้าจ๋ำมา ขุนอินตาบุญใหญ่ฮู้แจ้งไขว่จุอันอัน จึงใค่ปันกล่าวจี้หื้อกุมารปี้ถ้วนสอง มีนามปองบอกไว้ว่าเจ้าหน่อไท้ปิตราชกุมาร ออกไปขานต่อถอยกับยักษ์ถอยจังไร ว่าเจ้าจุ่งไปไปนอก ยืนอยู่ขอกนาวา กั๋นยักษ์ขะมาถามข่าว เจ้าจุ่งกล่าวต๋ามมี หน่อปุรีปิตราชฟังโอกาสกำจ๋า อันขุนอินตาไขบอกก็รีบออกมาปัน ยักษ์เล็งหันยังเจ้าก็ต้านเล่าจะถาม ว่าดูราจายรามมวลหมู่ สูจักไปสู่แดนใด อยู่ตี้ไกลหรือใก้เขต เต้าไท้ได้จา สังบ่มาบอกกล่าว หื้อฮู้ข่าวต๋ามราย สูตังหลายประมาท เจ้าผาสาทเมืองเฮา มายังเศร้าบ่บอก อย่ารีบออกผันผาย สูเตี้ยงต๋ายหมู่หมู่ บ่เว้นผู้คนใด เจ้าสายใจ๋ปิตราช ฟังโอกาสเจียรจา ว่าดูรายักขาแควนใจ๊ ตู๋นี้ใส่มาไกล ล่องน้ำใสแม่กว้าง ย้อนใฝ่อ้างผาถนา จักไกลกล้าไปฮอด เมืองแก้วยอดปัญจลนคร แห่งพระภูธรป้อเต้า อันอยู่ดาวแดนไกล อิดเหลือใจ๋หิวหอด จึงมายังจอดเซาแลง บ่ใจ้แข็งอาจกล้ามาต่อต้าเบียนขวี เฮามาดีแต่เล่าต๋ามฮีตเก่าธรรมดา ส่วนยักขาแควนใจ๋ ฟังเจ้าหน่อไท้ไขปัน ก็เร็วปันปอกเต้าไปบอกเจ้าเมืองมน เจ้าหอจันทร์โกติยราช ฟังอมอามาตย์จาไข มีหัวใจ๋โขดห่าวฮ้องเอิ้นเป่าโยธา ว่ามนุษย์ต่ำไต้ กูใคร่ได้มาเมินนาน จิ๊นมันหวานหลายหลาก จุ่งไปลากมาปัน นำมาปันกูไท้กิ๋นเลี้ยงใส่บัดเดี่ยว เสนาเร็วมวลหมู่เต้นลงสู่กังกา เต้นลงสู่กงการอดนาวาเฮือใหญ่ แวดล้อมไว้จุปาย แล้วผันผายแวดเข้าหมายยับเจ้ากับมือ ต๋นบุญหรือปิตราช ฤทธิอาจเหลือใจ๋ ถอดสลีกั๋นใจ๋บ่จ๊า แกว่งกวัดกว้าเร็วไว ยักต๋าสหายห้าวหาญ ขอปูดขาดเป๋นสาย เต้าล้มต๋ายหลายแหล่ ปอเต๋มแผ่วังทาน ยักใจ๋หันจุผู้ บ่ห่อนฮู้จักกลัว รีบเอาหัวมาต่อ หายใจ๋หม้อคืนมา ถือผลากับดาบ เคารพผาบผจญ มาสะสนสะสู่ บ่ห่อนฮู้พระเนม เจ้าบุญมีปิตราช อิดขนาดเหลือใจ๋ จิ่งเอาธนูใจ๋ผาเสริฐ ฤทธีเลิศธนูสิงห์ ยกหยาดยิงบ่จา จุมยักษ์กล้าพงพาย ลวดล้มต๋ายบ่น้อย ปืนยอดซอยเตียมตน ก็คืนหนปอกเต้ามาตี้เก่าเดิมอ่อน หน่อผู้ถอนยศใหญ่ก็กำมาใส่ยิงไป เสียงดังไก๋มีก้องสนั่นฮ้องปัทภี ยิงหลายตี้ลืมเล่า ยักษ์หนุ่มเฒ่าหลวงหลาย ต่างล้มต๋ายอ่านหมื่น บ่อาจฟื้นคืนมา ส่วนโยธาเหลือเศษ อันเป๋นเขตเมืองมอญบ่ถูก อันป๊นเขตเมืองมอญบ่ถูกสอนปิดฮ้าย ก็ก๊านป้ายถอยหน รีบเล่หล่นมาไว เซิ่งเต้าไท้ราจา ไขขีญาบอกกล่าว หื้อฮู้ข่าวต๋ามมี ก็มีหั้นแลนา ตะตา ตะตะโกติญาราจา ภิกขเว ดูราภิกขุตังหลาย อันเป๋นสายอริยะเจ้า ตุ๊กค่ำเจ๊าภาวนา ส่วนพญาโกติญาราช ฟังถ้อยวาดทูลสาร ฮู้อาก๋านเสียงไขว้ ซ้ำโขดไม้หนานำ ไขยังกำหยาบจ๊า ฮ้องเอิ้นด่าโยธา ว่าสันใดจา สูเจ้ามีมากเต้าหลวงหลาย บ่แป๊ ใจ๋ต่างหน้า ป้อยแล่นกว่าถอยหน จุมรีบปนไพร่น้อย ได้กลาดกลอยวำวาย ปูนดีอายนักแก่ ฮบบ่แป๊พระเน มันมีฤทธีเรืองราบ มีอานุภาพสันใด จิ่งเหลือใจ๋สู่เจ้า แล่นปอกเต้าคืนมา กูนี้นาจักกล่าวไปต่อต๋าเดียวดาย มอกเด็กใจ๋อ่อนน้อย กูบ่ป่อยมันไป จักเหลียวไวจักลาก กำใส่ปากขบกิ๋น สัตว์เหนือดินป่ากว้าง กือแรดจ๊างเสือหมีราชสีห์ ตั๋วใหญ่กูยับได้สับปัน บ่หื้อตันแล่นพราก หนีละจากกองต๋า จับยับมาใส่ปาก บ่เหลือซากแดนใด จายแดนไก๋ต่างหน้า แม่นอาจกล้าแสงเซ็งซา มีมนต์ยาวิเศษ จบสาตรเปชสันใด กูจักไปตันต่อหื้อสูผ่อเล็งหัน บัดนี้แลนา ตังสุตวาอุปราชา ตี้นั้นยักขาห้าวหาญ อันเป๋นอุปราชแกมเมือง ฤทธีเรืองยศใหญ่ ฟังเต๊าไท้ไขกำ จิ่งย่อมือตำหว่างกล่าว ว่าข้าแด่เจ้าปุรี บอกวันดีเจ้าฟ้า ต๋นผาบหน้าเวียงใจ๋ จักเสด็จไปรบผาบกับใจ๋หยาบปาลา พงเด็กขาอ่อนน้อย เป๋นใจ๋ถ่อยสามาน ย่อมเสียก๋านปางเป่า บ่ควรแก่เจ้าปาลา ข้าขออาสาแตนเต๊า นำพวกเฮารีบปน ไปนำต๋นใจ๋อ่อน ไปนำต๋นใจ๋อ่อนมาสู่บ่อนหอคำ นำมาตำต่อหน้าหื้อเจ้าฟ้าเล็งหัน เจ้าหอจารย์โกติยราช ฟังถ้อยวาดไขจ๋า แห่งอุปราชายศใหญ่ต๋นเต๊าไท้เล็งตัน จิ่งวางปาน ปงขาดอนุญาตต๋ามกำก็มีหั้นแลนา ตี้นั้นอุปราชา ยศใหญ่ฤทธิใจ๋สามาน มีใจ๋หาญหาดเฮา ก็ฮ้องเป่าโยธา มีนำหน้าบ่น้อย นับอั้นหลายร้อยหลายปัน เขาแล้วปากั๋นพร้อมหน้าลงสู่ต้าคงคา เจ้าบุญนาปิตราชก็อภิวาทวันตา นึกน้อมหาคู่เก๊า คือว่าเจ้าละสีสวัสดิ์มนดี บ่จาเป่าหื้อหญ้าดินทราย เป๋นงูหลายมากเต้า เป๋นงูเห่าตั๋วดำมากหนานำหลายแหล่ ยอคอแผ่จุปาย แล้วผันผายฉกตอดเข้าวันกอดยักขา จุมโยธายักษ์ใหญ่เต้าล้มไขว้กองกั๋น อุปราชหันอาเปตก็สวาดเมต สวาดเวทคาถาหันตันต๋าต่อหน้า เป๋นครุฑกล้ามาปัน ไล่จับพันงูใหญ่หายเสี้ยงไขว้บัดเดี่ยว เจ้าก็เร็วเป่าซ้ำ เกิดเป๋นน้ำนองไหล เสนาในน้อยใหญ่ตกจ๋มไขว้วางวน น้ำต้อจ๋นปัดล่องไปลอดห้องแดนไก๋ พ่องจ๋มไปใต้น้ำลวดมอดซ้ำดับขัน อุปราชหันเงื่อนเก่า จึงรีบเป่าเป๋นลม โดยอาคมของอาจมาปัดวาดเร็วไว น้ำนองใสก่อนกี่ก็หลีกลี้หายต๋า เจ้าบุญนาปิตราชก็ซ้ำสวาดทิพมนต์ เกิดเป๋นฝนหอกดาบตกพระผาบลงมา ถูกโยธาน้อยใหญ่ล้มต๋ายไขว้กองกั๋น อุปราชหันเจ้าหมู่แล่นสะสู่ถอยหน เหตุว่าฝนหอกดาบตกพระผาบหนานำ จึงสวาดมนต์ยำแต่ไทย อันเกยด่าใจ๊มานาน เป๋นเพดานหินใหญ่กั้งบังไว้ปายบน จุมรีบปนจมจื้น ยักเข้าสู่ แล่นเข้าสู่ปื้นเพดาน หอกเจียงคานตกตอด บ่อาจรอดลงมา เจ้าบุญนาปิตราชก็ซ้ำสวาดมนต์ใจ๋ พัดเปลี่ยนไปหลายสิ่ง เปิงกั๋วยิ่งหลายประก๋าน ยักษ์ใจ๋หาญอุปราชฤทธิอาจหนานำ ฮู้มนต์ยำเสี้ยงไขว้ มันแก้ได้จุประก๋าน ปิตราชกุมาร น้อยนาฏรบอุปราชยักขา แต่เจ๊ามาเถิงบ่าย บ่ฮู้ป้ายถอยหน ย้อนต่างคนองอาจ จบสลาดสิปะ สัปปะสิปากั๋น เสนาใหญ่น้อยโดย ต๋ายกลาดกล้อยเมื่อมอน ปานดังค้อนกองไขว้ อุปราชใหญ่ยักขา ก็เป่าลมมาปัดว่า ต๋ามสิบปราสาทติบประมล จุมรีบปนม้วนหมู่ อันมูบหมู่มรณา ก็ลุกขึ้นมาแถมเล่า แวดล้อมเข้าจุไป ก็มีหั้นแลนา เมื่อนั้นขุนอินตาติปเตปไทย คะนิงไขว้ในใจ๋ว่า หนตางไปไปหน้ายังเนิ่นจ๊าเหิงนาน จักเสียก๋านปางเป่า จึงบอกเจ้าบุญมีหน่อมุนียอดซอย คือเจ้านาฏน้อยนันทกุมาร ว่าดูราหน่อผู้บานเหย น้องหล้าเจ้าอย่าจ๊าเร็วปัน จุ่งผายพันไต่เต้าไปจ้วยเจ้าสายตา รบอุปราชายศใหญ่ตังไพร่ไตรรีบปน หื้อร้อยหนป้ายก๋านไปจุด่านบัดเดี่ยวเจ้าก็เร็ว บ่จ๊าไหว้เจ้าฟ้าอินตา ยกมือสาต่างเกล้า ไหว้กุณป้อเจ้าราศี ต๋นกุณมีหลายแหล่ น้อมใจ๋แผ่อธิษฐาน ว่าขอสมปานต้านเจ้าปกห่มเกล้าบังบน หื้อตั๋วต๋นลูกน้อยได้กลาดกลอยอันตราย หื้อยักษ์พรายมวลหมู่ต๋ายมูบหมู่เร็วไว ก๋านคะนิงในเมี้ยนแล้วเจ้าหน่อแก้วบุญนา ก็ออกมาบ่จ๊ายืนต่อหน้าหน่อโยธา แห่งยักขา มวลหมู่อันแวดอยู่จุไป ยกมือผายจี้ใส่ ยักษ์น้อยใหญ่หลวงหลาย ก็ล้มต๋ายตันบาด ดารดาษกองกั๋น บ่กลับผันฟื้นได้ต๋าย เสี้ยงไขว้จุคนคน ก็มีหั้นแลนา นิทธิตัง ขียาสังวรรณนาวิเศษ จ๋าฮ้องเหตุธรรมเตสนา จ๋ำปาสี่ต้น ก็บังคมสมเร็จเสด็จ ญาติโยมสาธุชนตังหลาย ได้ติดต๋ามฮับฟังพระธรรมเตสนา จ๋ำปาสี่ต้น ก็ผ่านไปแหมต๋อนนึ่ง อันเป๋นต๋อนตี้ 19 เรื่องราวต๋อนนี้ ตางองค์อมรินทร์พระอินทร์เจ้าฟ้า ก็ได้นำปาสี่กุมาร ล่องลอยไปต๋ามนาวา หลังจากตี้ผ่านเมืองยักษ์ไปเมืองนึ่งละ ต๋อนนี้มาสู่เมืองตี้สอง ไปปบไปปะพญายักษ์แหม พญายักษ์ก็ได้ใจ๊เสนายักษ์ตังหลาย ไปเลียบเลาะผ่อ แล้วก็ ดูว่าเป๋นใผผู้ใดจะไปตี้ไหน เหตุจาใดเล่า เถิงเข้ามาสู่บ้านสู่เมืองเฮา เสนายักษ์ก็ไปกราบทูล ตึงสี่กุมารก็เล่าเรื่องราวต่างๆ ว่าจะไปตี้ไหน อยู่เมืองใด มานี่บ่ได้มีประสงค์ฮ้ายอะหยังเน่อ นำเรื่องราวบอกหื้อเสนายักษ์ เสนายักษ์ก็ปิ๊กไป ไปบอกหื้อพญาเฮาตั๋วเก่า โอ้ แตนตี้จะดีอกดีใจ๋ ตี้ไหนได้ ก็ซ้ำมาอันโคตรเปิ้นแหม จะรบทัพจับศึกได้ จ๋นสุดท้ายมาบ่ยอมกั๋นก็เอาฮบกั๋นต่อไป แต่ยังบ่ฮู้จะป้ายจะแป๊จะก๊านเตื้อ ในต๋อนนี้ กุมารน้องหล้าก่ำลังจะออกไปจ้วย เปื้อตี้จะได้สงบศึกเหียเวยๆ จะได้เดินตางไก๋ เดินตางไปตังหน้าแหม ค้างแหมเมินอยู่ เรื่องราวจักเป๋นจาใด ก็เจียเจิญเจริญปอน ญาติโยมศรัทธานาบุญเฮาเน่อ รอก้อยถ้าฟังติดต๋ามฟังไป ช่วงนี้ภารกิจก๋านงานต่างๆ ก็เบาบางลง ก็คงจะได้มาปบมาปะ มาเตสน์เตสนาหื้อญาติโยมตังหลายได้ฮับฟังกั๋น ไปจ๋นจบ จ๋นปะติดปะต่อกั๋น วันนี้ก็ขอโป่งวางไว้แต่เพียงเต้าอี้ก่อนเน่อ ก้อยปบปะในต๋อนต่อไป ต๊ายรายก๋านวันนี้ ก็เป๋นประจ๋ำ จะได้ตั๊กตายอู้จ๋ากับญาติโยมปอประมาณ 4-5 นาที เปื้อหื้อได้อู้กั๋นนัวใค่หัวกั๋นม่วนในยามเจ๊า ตั๊กต่อกับญาติโยมศรัทธาเฮา ก่อนตี้จะได้อู้เอ่ยอู้จ๋ากั๋นนั้น ก็ขอประกาศข่าวสารงานบุญกุศลหื้อกับญาติโยมศรัทธานาบุญเน่อ ได้ฮู้ได้ทราบได้ร่วมกั๋นโมทนาบุญ ในวันตี้ 8 มิถุนายนตี้จะเถิง ก็ตางครูสมพงษ์ ปลูกงา หรือว่าครูบอย ต้นเฮือด ฝากข่าวเจิญจวนญาติธรรม ร่วมงานเปิดป้ายอาคารสถานปฏิบัติธรรมพรหมมงคลหางดง ตี้บ้านต้นเฮือดเน่อ เจิญญาติโยมไปฮ่วมงานบุญกุศลกับครูบอย ตี้บ้านต้นเฮือดในวันตี้ 8 มิถุนา ตั้งแต่เวลา 9 โมงเป๋นต้นไป เจริญปอนเจิญทุกท่าน ไปฮ่วมกิจกรรม ฮ่วมก๋านฮ่วมงานตวยกั๋น แล้วก็งานประเพณีสรงน้ำพระธาตุเจ้าเจดีย์ ประเพณีใส่ขันดอกร้อยแปด และงานปอยหลวง ทำบุญฉลองศาลาเก้าห้อง ห้องน้ำห้องส้วม ตลอดจ๋นเสนาสนะต่างๆ ตี้วัดวังสิงห์คำเน่อ จะได้กำหนดก๋านจัดงานทำบุญเฉลิมฉลองปอยหลวง พร้อมกับลวดกับงานสรงน้ำพระธาตุ และก็ใส่ขันดอกพร้อมคราเดียวกั๋นไปเลย 3 วัน 3 คืนเน่อ ในวันตี้ 29 30 มิถุนายนเดือนหน้านี้เน่อ แล้วก็ปาดไปเถิงวันตี้ 1 กรกฎาคม อันเป๋นวันสุดท้าย เป๋นวันเดือนเก้าดับ ขอเอิ้นเจิญจวนญาติธรรม ญาติโยมสาธุชนทุกท่านเน่อ มาฮ่วมกิ๋นฮ่วมตานตวยกั๋น ศาลาหลังนี้ก็ด้วยปัจจัยญาติโยมญาติธรรมเฮาจ้วยกั๋นตวย แล้วก็คณะศรัทธาวัดวังสิงห์คำตวย ตลอดจ๋นผ้าป่ากฐินมาจ้วยกั๋นริร่ำต้ำสร้างก็หมดไป ตึงหมดตึงมวลตี้ได้สร้างก็ 2,500,000 กว่าบาท บัดนี้ก็จะได้น้อมเวนเกณฑ์ถวายตาน ตุ๊เจ้าก็เก๋งใจ๋ญาติโยมศรัทธาก็เลยเอาลวดเดียวกั๋นตึงสรงน้ำพระธาตุ หื้อมันจบ แล้วจากนั้นไปก็แถมกี่ปี๋บ่ฮู้เน่อ จะมีปอยหลวงฮะ ก๋านนี้ก็ได้เจริญปอนเจิญจวนญาติโยมเน่อ ได้ร่วมกั๋นเป๋นเจ้าภาพสังฆตาน ตี้เฮาจะน้อมเกณฑ์ถวายพระเจ้าพระสงฆ์ มหาเถระ ตลอดจ๋นหัววัดหัววา ตี้ได้นิมนต์มาร่วมโมทนาบุญ สังฆตานก็จะมีชุดใหญ่ ชุดละ 2,000 บาท ชุดก๋าง ชุดละ 1,000 บาท แล้วก็สังฆตานชุดน้อย ฮับหัววัดชุดละ 300 บาท ญาติโยมท่านใดมีเจตนาใค่ฮ่วมกิ๋นฮ่วมตาน ฮ่วมงานบุญใหญ่บุญหลวงกับตุ๊ลุง ก็เจริญปอนเจิญเน่อ ก็ผู้ตี้ร่วมบุญกุศลมาแล้ว เจ๊านี้ขออนุญาตเมตตาประชาสัมพันธ์รายนามเน่อ ก็มีโยมแม่ปราณี พยัคฆ์ไคหพล นางสาวอนง นายพิรุณ เด็กหญิงไอริน อันนี้บ้านหนองแต้น สันป่าตอง ร่วมโมทนาบุญ สังฆทานชุดใหญ่นึ่งชุด 2,000 บาท ปี้หนานจรัญ ปิยะจันทร์ บ้านดอยซิว ร่วมบุญกุศลสังฆทานชุดใหญ่นึ่งชุด 2,000 บาท อุทิศกุศลหื้อป้อหนานปั๋น แม่ไหล ปิยะจันทร์ อาจ๋ารย์แม่รัตดาวัลย์ คุณานุวัฒน์ ชัยเดช ชุมชนศรีลานา สังฆทานชุดใหญ่นึ่งชุด แม่อุ๊ยหม่อนจั๋น ยาสมุทร บ้านน้อยสันกำแปง ชุดน้อยนึ่งชุด โยมแม่อุ๊ยหม่อนเตียมต๋า เฉียบแหลม บ้านสารภี สังฆทานชุดน้อยนึ่งชุด โยมแม่ทองอยู่ แซ่ตัน ชุดน้อยนึ่งชุด แม่บัวคำ ก่ำปูคา อุทิศหื้อป้อปั๋น ก่ำปูคา สังฆทานชุดก๋างนึ่งชุด 1,000 บาท แม่มาลัย วิชัยยอง อุทิศกุศลหื้อป้อสุวิทย์ สิงหเนตร ป้อใหญ่ วิชัยยอง สองชุด 300 บาท 600 บาท ป้ออุ๊ยปั๋น มูลศรี พร้อมลูกหลาน บ้านแม่คือ ดอยสะเก็ด สองชุด 600 บาท แม่บุญปั๋น มีงาน พร้อมครอบครัว สองชุด 600 บาท แม่ปราณี รอดเรือน นึ่งชุด 300 บาท โยมแม่นิ่มนวล รอดเรือน นึ่งชุด โยมนงเยาว์ กันทะ สองชุด แม่หลวงกัญญา ยี่นาง ต้นเปา นึ่งชุด น้องพัฒนา หรือว่าน้องขุนแผน ยี่นาง นึ่งชุด แม่มาลัย วิชัยยอง บ้านข่วงสิงห์ สองชุด แม่จันดี ปินตารักษา บ้านน้ำโท้ง วังศรี นึ่งชุด แล้วก็โยมสิริธร โยมอมรา วงแหวน สามชุด ขออนุโมทนาบุญขอบคุณเน่อ ตี้ได้ร่วมบุญกุศลตวยกั๋น ใผจะฮ่วมบุญกุศลสังฆทานก็เจริญปอนเจิญเน่อ ผู้ตี้ร่วมฮับเป๋นเจ้าภาพ ตางวัดก็มีวัตถุมงคลมอบบรรณาก๋าร ก็เป๋นพระสิงห์น้อยห้อยคอ หรือว่าพระเจ้าตันใจ๋แบบแขวนห้อยคอ เป๋นสิริมงคลมอบ เป๋นสินน้ำใจ๋หื้อกับทุกท่านเน่อ เจิญปอนแจ้งความจ๋ำนงได้ ต๋ามรายก๋าน ใผจะอู้ ใผจะเอ่ย ใผจะจ๋า แจ้งผลก๋านฮับฟังเข้ามาได้เน่อ 081-783-6540 081-783-6540 เข้ามาได้เน่อ ใผจะอู้จะเอ่ยจะรายงานก็เข้ามาได้ นอกจากนั้นตุ๊ลุงก็ขออนุญาตประชาสัมพันธ์ขอบคุณญาติโยมตี้ได้ร่วมบริจาคเป๋นทองคำ เป๋นปัจจัย ในก๋านสร้างพระพุทธรูปพระเจ้าสิงห์คำเน่อ มีโยมแม่ปราณี พยัคฆ์ไคหพล ทำบุญในโอกาสครบรอบวันเกิดเมื่อวันตี้ 17 ตี้ผ่านมา ได้นำทองคำแท่งน้ำหนัก 1 บาท เป๋นเงิน 20,000 บาท เข้ามาร่วมถวาย อันเป๋นบาทตี้สองละ ตี้โยมแม่เปิ้นได้ ก่ำลังอู้บ่าเดี่ยวนี้โทรเข้ามาละหัน เจริญปอน วันนี้ต่อสายยาว หืม ฮับได้ อ๋อ ฮับได้แล้วก่ะ ต่อสายไปนอกเลยอะ ไม่ได้ดูตามโทรศัพท์ ดีละ ฟังตางนอกมันจะโวย ถ้าฟังโทรศัพท์มันจะจ๊า ขอบคุณเน่อแม่เน่อ ก่ำลังประกาศรายจื้อนี่ เจริญปอน ก่ำลังประกาศรายจื้อ โยมแม่เปิ้นโทรเข้ามาพอดี ซึ่งโยมแม่ปราณี พยัคฆ์ไคหพลนี่ก็ได้ร่วมโมทนาบริจาคทองคำมาจ๋ำนวน 2 บาทละ คราวก่อน 1 บาท แล้วก็วันเกิดตี้ผ่านมานี้ ก็มาตี้ลูกหลานตันเต้า ร่วมโมทนาบุญแถม 1 บาท เป๋น 2 บาท ถ้าเป๋นเงินก็ 40,000 บาท โยมแม่แสงจันทร์ ชัยทิพย์ พร้อมลูกหลาน หนองจ๊อม สันทราย อันนี้ก็นำแหวนทองคำหนึ่งวงมาร่วม แล้วก็แม่อุ๊ยหม่อน บัวพัก ชัยมาลา และลูกหลาน อันนี้บ้านน้ำดิบหลวง ป่าซาง ละปูน นำแหวนทองคำน้ำหนัก 2 สลึง หนึ่งวงมาร่วม ป้ออุ๊ยขาว แม่อุ๊ยสุข แม่อุ๊ยคำสุข ชุ่มพระวงศ์ บ้านแม่ร่องน้อย อุโมงค์ ในเมืองละปูน นำแหวนทองคำ 1 สลึงมาร่วม โยมป้อสิริพร โยมแม่อำรา วงแหวน พร้อมลูกหลาน ก็นำสร้อยคอทองคำ 2 สลึงมาร่วม แม่อุ๊ยหม่อนมั่น แม่ทองศรี ใจปิน บ้านป่างน้ำถุ ดอยสะเก็ด บริจาคแหวนทองคำน้ำหนัก 1 กรัม หนึ่งวง แล้วก็แม่อุ๊ยยวง กันทร พร้อมลูกหลาน แม่กะใต้ อันนี้บริจาคสร้อยคอทองคำ 2 สลึง ได้นำมาฮ่วม แม่จันดี ปินตารักษา บ้านน้ำโท้ง วังศรี บริจาคจี้หูทอง แล้วก็สร้อยแขน ก็นอกจากนั้นก็มีป้อบุญศรี แม่ศรีจืน โสมคำ ป่าแดด นางสาวสุชัญญา นางสาวสุภัตรา บุญมาตา ร่วมบริจาคท่านละ 5,000 บาท อุทิศกุศลหื้อแม่คำปวน บุญมาตา อาจ๋ารย์ป้อสุชาติ บุญมาตา ขอบคุณอนุโมทนาบุญตวยเด้อ โอ้ วันนี้ดักปิ้ง อะหยังหายไป หายไปเนาะ จากสองสาย สามสาย บ่าเดี่ยวมีสายเดียว มีก้าแม่ปราณีคนเดียว โทรศัพท์แจ้งเข้ามา เออ มีก็ดี บ่มีก็บ่เป๋นหยัง บ่ได้ซีเรียส ใค่อู้ตวยก็อู้ ถ้าบ่ใค่อู้ ก้ายตุ๊ลุงแล้วก็ต๋ามใจ๋ ใค่อู้ตวยก็โทรเข้ามา ไม่อู้ก็แล้วไป เวลาก็หมดพอดี จะไปแล้วเน่อ มีใผอู้ตวย ก็จะไปละ เวลาก็หมดละ ขอนำรายการจากญาติโยมตังหลายไปก่อนเน่อ ปบปะกั๋นในเจ๊าต่อไป ถ้าไม่มีอะไรเปลี่ยนแปลง ก็ปะกั๋นกู้เจ๊า ยกเว้นตุ๊ลุงเพลีย ตุ๊ลุงเมื่อย ก็จะไปจ่มกั๋นเน่อ บอกหื้อโทรหาพ่องก็บ่โทร มันมีใผฟังก็เทปออกเจือๆ นะก่อเนาะ เมินๆ เอาเสียงสดๆ หยดเข้ามาพ่อง ถ้าเสียงโทรศัพท์เข้ามาโละๆ ละๆ โละๆ ละๆ นี่มันทำหื้อกึ๊ดเติงหาโล ถ้ามันดักปิ้งนี่เปิ้นบ่กึ๊ดเติงหาเฮา เฮาก็บ่กึ๊ดเติงหาเปิ้นนะก่อเนาะ ฟังเทปพ่องก็ดี วันนี้หมดเวลา เวลาหมด ขอความสุขสวัสดีบังเกิดมีกับทุกท่านเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง